হ্যালো বন্ধুগণ, বঙ্গ রিয়াকশন স্টুডিওতে তোমাদের সবাইকে স্বাগত। তো এখন আমি হলিউডের একটি ছবি আসতে চলেছে, সেই ছবির ট্রেলার রিয়াকশান করতে যাব। তো ছবিটার নাম হচ্ছে মাঙ্কি ম্যান, যেখানে মুখ্য ভূমিকায় রয়েছে দেব পাটেল। দেব পাটেলকে যারা জানেন না তারা জানবে যে স্লামডগ মিলিয়নিয়ার আর লায়ন ছবি যারা দেখেছে তারা চিনতে পারবে। অনেক ভারতীয় অভিনেতারা রয়েছে, যেমন সবিতা ধুলিপালা, সিকান্দার খের, বিপিন শর্মা, এছাড়াও অন্যান্য অভিনেতারা রয়েছে। এই ছবি পরিচালনা করেছেন দেব পাটেল। তো চলো রিয়াকশন শুরু করা যাক। अपनी आंखें बंद करो और तुम्हें अपना वजूद मिल जाएगा। जब मैं बहुत छोटा था, मेरी माँ एक कहानी सुनाया करती थी। एक राक्षस राजा और उसकी सेना की वो एक राज्य पे आग और कहर बरसाते रहे, जब तक उनका सामना प्रजा के रक्षक से नहीं हुआ, वो सफेद बंदर। पहचान लिया खुद को? तुम में एक दरिंदा है। इस शहर में रईस हमें इंसान ही नहीं मानते हैं। वो काम दो जो कोई भी नहीं करना चाहता, मैं करूंगा। जो लोग अपनी औकात भूल जाते हैं, उनका अंजाम बहुत बुरा होता है। अगर ये सब नहीं झेल सकते तो तुम्हारे लिए यहाँ काम करना मुश्किल है। रोज दुआ में कमजोरों को बचाने का रास्ता मांगता हूँ। भाई अपन सबकी तमन्ना पूरी करता है। इसका नाम है निकी मिनाज। बड़ा बम्पर और कड़क हेडलाइट्स। चला आजा बिडू। तुम्हें लड़ना ही होगा, अपनी माँ के लिए, हम सब के लिए। क्रोध तुम्हारी आत्मा को शांत नहीं करेगा बेटा। मुझे बेटा मत बोल। याद दिलाने का वक्त आ गया कि तुम कौन हो। एक छोटी सी चिंगारी सब जला के रख सकती है। मेरी माँ की दुआ। Ladies and gentlemen, क्या आप ये कमाल की फाइट देखने को रेडी हैं? 1, 2, 3। हाँ, मंकी मैन जल्द आ रहा है। বাপ রে বাপ, ভাই কি ছিল এটা? ট্রেলারটা যখন শুরু হলো, মানে 20 থেকে 30 সেকেন্ড অবধি মনে হয়েছিল যে একটা টিপিক্যাল দেব পাটেল সিনেমা হতে চলেছে, যেটা আর 5টা ছবি হয়ে থাকে, যেমন স্লামডগ মিলিয়নিয়ার বা লায়ন বা অন্যান্য যে ধরনের ছবি রয়েছে যেরকম হয়ে থাকে, ওই সেরকম হতে চলেছে। কিন্তু তারপর যখন এর মেন অ্যাকশন শুরু হলো, ভাই মাথা নষ্ট করার মতো। মানে যেভাবে ক্যামেরার মুভমেন্ট, যেভাবে অ্যাকশন কোরিওগ্রাফি, মানে 1 সেকেন্ড হলেও আপনাকে জন উইকের কথা মনে করাবে। ব্যাকগ্রাউন্ড মিউজিক, তারপর যেভাবে শটগুলো নেওয়া হয়েছে, মানে দেখে জাস্ট অসাধারণ লাগছে। আর দেব পাটেলকে এইভাবে ভায়োলেন্স লুকে দেখা, মানে
বলার নেই। তো ওভারঅল ট্রেলারটা আমার খুবই ভালো লেগেছে এবং দুর্দান্ত লেগেছে। তোমাদের কেমন লেগেছে কমেন্ট করে জানাবে। আর দেখা হবে পরবর্তী ভিডিওতে।